선풍기 청소 끝판왕. 비닐봉지 하나면 끝. 유난히 더운 올여름, 선풍기 청소 이렇게 한번 해보세요. 화면 2번 누르시면 건강이 찾아옵니다. 먼저 따뜻한 물에 베이킹소다를 1스푼 넣고 잘 녹여줍니다. 이 물을 분무기에 담아 선풍기 날개와 안전망에 골고루 뿌려주세요. 그 다음 선풍기 전체를 큰 비닐봉지로 감싸줍니다. 이 상태에서 강풍으로 1 내지 2분 정도 작동시키세요. 그러면 묵은 먼지와 오염물이 비닐 안으로 날아가 훨씬 깔끔하게 청소할 수 있습니다. 작동을 멈춘 뒤 비닐을 벗기고 마른 수건으로 남은 물기만 닦아주면 끝! 번거롭게 분해하지 않아도 되는 초간단 선풍기 청소법. 올여름 시원하고 깨끗하게 사용해보세요.